亲，来此已是喜马桥，孩儿就此拜别，望母亲多多保重。 去吧，去吧，你只想着考功名，做大官，媳妇过门才3天，你就这样走了。我老了，想抱孙子，你呀，你呀。 母亲。 婆婆，夫君怀抱虎之子，正是婆婆教子有方。眼下大敌在肩，不能耽误。但愿夫君此去，可偿佛愿，早日归来。至于婆婆的心愿么，等他回来也不迟。 哦哟哟哟哟哟！既然你们小夫妻都已商量好了，我老太婆还说什么呢？文龙，你此去呀，日落早头霜，清明在登程，逢山石碎，你要仔细呀，莫忘了为娘盼儿早回门。 孩儿记下了。 你们小夫妻再说几句。此去不管生荣败，也做记性好生归。表兄，表弟来了。 表兄，船已雇好，书童佣人在岸上等你。 有劳表弟。 表兄，我这里纹银20两，是表弟送你的贺礼，愿表兄此去，鱼跃龙门，状元及第。 不不不，路上盘缠虽不宽裕，但借借一些也是可以的，不敢再劳表弟了。 哎，都说是穷家富路，出门在外，千山万水，宽裕的好。来，带着吧。 如此，多谢表弟。月英，来，表弟，义兄出门在外，家中老母妻小，还望贤弟多多照看。 不劳表兄吩咐，小弟自当尽心。 多谢表叔。相公！相公，快走吧，船老大催得紧，说是潮水落了，就走不得了。 如此，文龙告辞了。 相公，快呀！文龙，文龙。相公，快走吧，再拘顿下去啊，只怕这江里的水落了，这眼里的水呀，又涨了，那就走不得了。相公，快走吧。老爷，你带上纹银，速速与我回家报信去吧。 是，老爷保重。 匈奴单于迎接大该丧事去了。我看到公主放恿了，我看到公主放恿了，我死而无憾了。 什么公主？ 啊，公主，她，丧事，丧事。 这究竟是怎么回事啊？ 禀妈妈！与我绑了！ 是。 绑了！ 没有我的命令，不许轻举妄动，退下。 是。 你们是？ 哼，偷看公主放恿，还敢要装模作样？ 到底谁是公主？ 大胆！公主在此受刑，胆敢闯入偷看，与我绑了！公主，呵呵，不等公主见笑，没有屈死的冤枉，就让她看上一眼，叫她死而无憾。 你就是公主，公主就是你，真是出人意料，难以置信。 公主美貌，上天杰作，自然是出人意料，令女夫难 信。错了，公主你以为错了。公主相貌，我无意欣赏，公主轮廓，令人感伤。回眼头落地，看一眼，写下那造物的天公也糊涂，叫用错配恨心肠。 聪明人如此大方，只管在我乱评说。看见他风吹雨打三分傲，刀剑相加从容战。男儿铁骨铮铮硬，不与公主一同。你是什么人？从哪里而来？啊，看你衣服打扮，举止言谈，也是汉邦人士，竟从中原而来。 哦，算是给你说对了，我来自中原帝乡礼仪之邦，朝过天子，见过玉女，却从未想到，在这乾坤底下还有一位公主。因美貌而杀人。 在你看来，偷看公主美貌，难道就不该杀吗？ 公主，爱美之心，人皆有之，可我中原女子美而不娇，温柔似水，公主与她们相比， 大胆！不知道公主美貌甲天下，须眉如画百娇下，金钗玉镯头一回，羞愧难当奴不更嫁。举刀杀了她。不惧刑事吗？进不能，退不下，又可以罢。怎么了？我的小公主怎么了？有气无力，谁个气无力啊？ 他，就是他嘛！ 好，杀了他，快快杀了他！ 杀不得，杀不得！ 哈哈，在我小公主眼里，还有哪个男人杀不得的呀？ 大会时间，留得公主见团圆。 啊哈！原来是大会时间啊！哎呀呀呀呀呀！这可真是杀不得的呀！哈哈哈哈哈！本王承过汉天子恩德，亲迎大师而来，不想在此相遇啊！哈哈哈哈哈！ 本使接受汉天子差遣，弘扬圣旨，化缘圣德，千里迢迢送来诏书亲传与寿礼。 多谢汉天子！哈哈哈哈哈哈！ 阿爸，阿爸，这个大婚时节，当是马娘心意的。 哎呀，你真无脑！哈哈，小女无知得罪大师，还请多多包涵。 不必介意。 那好，恭迎大婚时节回宫。好，好，好。哎呀呀呀呀呀！阿娇啊，这婚事刚到，立马招亲，这恐怕不妥吧？ 有什么不妥？平常你怕我嫁不出去，如今我要嫁人，你有什么不妥？你到底问的什么事嘛？ 我不是这个意思。我是说，我的阿娇公主乃是金枝玉叶，多少沙漠王子，你都是会分脱。如今这刘文龙，文弱书生，一介书生，这样急急忙忙嫁与他，你不怕掉价吗？ 本公主要恨就恨，要爱就爱。阿爸若是不肯说媒嘛，好，那我自己跟他说去。 不不不，我说，我说。 不怕你不说。 哎呀呀呀呀呀！ 阿爸，大婚时节来了。 哎呀呀呀，你回避，你回避。 阿爸。 好好好好好，去去去去去去去。来，快快有请啊！哎呀呀呀呀呀，又怎么啦？ 阿爸，这个媒你只许说成，不许说断。 哎呀呀， 你要是说不成呐， 怎么样？ 我把你养狗吃。 快快回避，来，快快有请大汉司机。哈哈， 传亲，见过传亲。 他是从中原而来，从中昏王仁德，本王特赐家宴，以表谢恩。 见过传亲。 请上楼。 请。 大师，今年贵庚几何啊？ 虚长20春秋。 哦，倒也合适。哈哈哈。大师，敝国虽为边陲小邦，不似中原繁华，却也是牧野万里，兵强马壮。这宫中尽收宫妓美女，奇珍异宝。大师若能长留敝国，尽可享受荣华富贵的喽。 多谢传亲好意，文龙身为书记，不为荣华富贵而来，但求不辱使命而归。 啊，哈哈哈哈哈哈！你们中原有句话，叫做“既来之，则安之”，这委屈二字，不提也罢，不提也罢啊！哈哈哈哈！ 传亲此言何意呀？ 这个嘛。 传亲有话，但讲无妨。 哎，那个嘛。啊，请，这，哎呀呀，大师听了。小王公偏居一方，却也是为民正直忠孝邦。你少年英俊状元郎，可你回东堂。 这是万万使不得的。 如何使不得？如何使不得？ 哎呀呀呀呀！女儿啊，这汉兄联姻，当与凤华有国事相关，你这个样子啊，哎呀呀呀，叫我的脸面往哪里摆哦？ 我这是，我自己跟他说明。 哎呀呀，女儿啊！ 本公主情愿嫁你，你是愿意还是不愿意？ 公主听了。你是谁？ 他说他已经成婚，家里有个贤妻。 贤妻？ 正是。 难道你妻比本公主还要美吗？ 我妻小月英，也许难比公主貌美，但贤德温顺，却是无人可比呀。 啊，你只要贤德，不要美貌，这还不容易吗？美貌千分人难为，贤德万分人也为。只要我美貌公主也贤德，哪怕你吕文龙不嫁我嘞。 哎呀呀呀，女儿啊，哎呀，哎，哎，女儿，女儿，女儿，哎呀呀呀！你看，你看，你看，老王我一世为民，称霸沙漠，就是那这个女儿，哎呀呀，没有办法哟。 是啊，公主她任性无为，这都是不受教化的缘故。像我中原女子，绝不会如此。 哦，中原女子真的如此贤惠吗？ 那是当然。 大师，事已至此，我也不与你谈婚论嫁了。不如请大师做我阿娇的先生，叫她学学妇道，也可去我一块心病啊。 不找东厂做先生，他下台阶我推升。承蒙善语器重，文龙身为司机，宣扬教化也是我的分内之事。 好！哎呀呀呀呀呀，这就好，这就好啊！哈哈哈哈哈哈！来来来，快快有请公主。 有请公主。 哈哈哈哈哈！乡亲喜好，快去拜过你的先生。 什么？他不是我的驸马吗？ 就用他拜先生，天长地久，公事成。 好吧，你真坏，拜见先生。 哎，公主，公主啊，依长子相，皮貌而已，要真懂得女德妇道，还要脱胎换骨，从头学起。 好，只要先生喜欢，我就从头学起。 好。 不过，我只要先生的贤妻，除此之外，别的一概不要。 哎呀，先生，你就答应了吧，你的妻子不正是现成的课本吗？ 我的妻子？ 先生，我一定要答谢。 贤妻，母亲啊！ 你在哪里？野菜，这就去杀。 又是野菜，我实在难以下咽哦。 媳妇无能，待你受苦了。 这不怪你，巧妇难为无米之炊，只有等我侄儿送香来了。怎么，我一提起送香，你避开作甚？媳妇啊！送香是我的侄儿娘家人，从小与文龙情谊深，他父母已单身，把姑母当娘来奉承，我气的那一点，于情于理不过问，你又何必多见我？一提送香脸色沉。 送香虽好，也是坏心人，我与他说到平谁人见见真情，只怕真情还不清。婆婆你且将玉簪呈来，常把野菜送几斤，但等文龙回家来，定将官司告了祖母老娘亲。 我年纪大把，黄金路西进，终日里饥肠辘辘硬扛菜，我饿死也是一个文龙一去不回，他的情你不肯领，自己又没办法。你只晓得哭，哭，哭又哭不出白米饭来呀。文龙，你快回来，你快回来呀！文龙，你快回来！出门三转把黄路，最怕归来一身苦。这年生计难，苦了官司多。从前抓老祖母，还有那月英表嫂千岁多。这下有礼了。 表嫂，不必客气。 表嫂，这 是侄儿来了吗？ 哎，姑母，是侄儿来了。 来了甚好，来了甚好。我那不孝的儿子一去不回，我怕你也不来了。 姑母，侄儿在外也多方打听，可年岁不太平，总是无法打听到表兄的下落。 3年过去了，渺无音信，也不知他是死是活。 姑母，你不必难过。姑母，你看，侄儿给你送米来了。 米？ 啊， 真的有米啊！米好，米好，媳妇啊，快烧碗米粥来。 啊，我去，我去。啊。 侄儿， 哎，啊， 来。 姑母，来坐。 哎呀，侄儿啊，这灾荒岁月，亏得侄儿相助，我这把老骨头才得以活命哦。 姑母， 可你也老大不小了，该娶一门亲，成个家才是。 老姑母一语戳心头，松下顿觉满面生。老大不小已娶妻，这心思与谁十分 侄儿， 姑母啊，我大当婚，李世民，姻缘是缘，缘非深。 姻缘是线线要牵，不托媒人哪有缘？明朝姑母托媒去，行相亲事念我语。 不不不不不，叫姑母千万莫托媒，侄儿暂时不娶媒。 婆婆，米都烧好了，婆婆请用。 我不想吃了。 婆婆，怎么了？ 侄儿的婚事没有着落，我心里不好过。 哎，姑母，米粥凉了，米粥凉了，你快喝吧，啊。 哎呀，多好的米粥啊！媳妇啊，你来喝几口。 媳妇是有吃的。 你又来啦？难得今朝有米粥，你还要吃的呀？来， 婆婆，你自己吃吧。 哦，我吃米粥，你吃野菜，你叫我心里好过吗？ 表嫂，多吃野菜，有伤身体，这是姑母满点心意，你再喝上几口米粥，又有何妨啊？ 不。 哎呀，你看，你看，天天吃咸菜，一张脸吃得比咸菜还要黄了，让我拿去倒掉。 宝宝，你不能倒！宝宝，你不能倒！你们不能倒！你们不能倒！你们不能倒！ 秀秀。 玉清，玉清，你轻轻声张。 媳妇啊，你总算醒过来了。 婆婆，我刚才是怎么了？ 你刚才是误昏过去的呀。 表嫂，你再喝上几口吧。哎，这不是我的意思，这不是我的意思，这不是我的意思。 你，刘文龙，我好恨啊！表嫂，宋家母是个生意人，来往的账目都记在上面，这下你可放心了。长空岩谷。我还是要向淳于言明去意。先生，先生在上，学生有礼了。 公主免礼。 先生，天气已经寒凉，先生孤身一人，还要多加珍重。 多谢公主。 先生，多日不见，先生是否憔悴了？ 是老了，我年将不惑，去日苦多，只是公主不该虚度年华。 这样的话，阿娇不知听先生说过多少遍了。可我并没有在虚度年华，我是在学习五堂女德呀。 公主，文龙之意，难道公主还不明白？文龙告辞。 先生，先生。来，传我求见父王。 娇公主求见。 哈哈哈哈哈哈！ 阿爸！ 哦，我的阿娇公主来了啊！ 女儿给父王请安。 哎呀呀呀呀，女儿啊，外面风大路冷，这请安嘛是不必认真的。 阿爸此言差矣，君臣早朝，父女请安，此乃深夜大家，怎能不认真呢？ 你倒教育起我来了，这都是你先生教的吧？哈哈哈哈哈！阿娇啊，近来刘文龙来过多次，都被我挡在外面。哈哈哈哈哈！ 阿爸，先生有事求见，你怎能拒之门外呢？ 这还不是为了你吗？ 阿爸。 阿娇啊，快告诉阿爸，那刘文龙到底对你动心了没有啊？怎么，他欺负你了？没有？哎呀呀呀，那你为何这么愁眉不展呢？来，对阿爸笑一笑。 阿爸。 笑一笑。哎呀呀呀，笑得比哭还难看。哎，阿娇，你哭。 阿爸。阿爸，女儿已经30有2了。 哎，30有2也是我的娇娇嘛。 阿爸，你仔细看看，女儿我还是当年的阿娇吗？ 阿娇， 阿爸， 阿娇。16年光阴梦一场。终以为花儿强，怕不及来问我，我真是已经几分差，我等啊等盼啊盼，一片苦心做我呀，我休啊休，叹啊叹啊，耽误女儿好时光，都是不成家，啊，嫁了小兵呀。到如今他命顽不化，累死也分明是欺我小宝，把我再面杀。来，哎，学本王口语，所以叫公主，这大汉世界六百龙为无法，今日我会。 父王，此事万不与先生商议才是。 我要商议，要不是那个刘文龙，今日成亲的倒不是你，而是我的外甥。 父王， 不必再说，一切由父王做主。女儿啊，你只管打扮打扮，去做新娘吧。快取我的银钗刀马！ 天问我，我问月英。 先生，在你心里，真的只有小月英吗？ 文龙之死，你天可见。 在你心里，阿叫我真的就一文不值吗？ 文龙之死，你天可见。 我成全你，先生，你看，这是过关银牌，你拿去吧。前方哨卡四邻，没有银牌，你是过不去的。有这篇宝玉吗？他虽无福气，也是千里，你见到他，不晓今日却能见到我的师娘小月英了。 阿娇，阿娇。阿娇的话儿藏心啊，好似九天惊雷响。我不懂，寄阿娇寄情长，如今是有鬼抢，我娇，阿娇。 你上坟路回去吧。儿子，在你看来，我还像一个汉家女子吗？阿娇，阿娇，阿娇，阿娇。秋意思。你已经辜负阿娇，难道你还要为她遗玉？敢问你娶小月英吗？我为阿娇留你，如今阿娇死了，你回去吧。表嫂。 啊，是表嫂来了。 我这姑母送寿礼来的。 又让你破费了。 一点心意，理所应当。 表嫂，你的衣衫破了。 哦，无妨，无妨。 来，我来给你缝几针。姑母去，我去请姑母去。姑母， 哎， 人来了。 哦，是东乡来了啊。 儿给姑母拜寿来的。 哎呦，姨娘你费心了。 应该的，应该的。姑母，坐好。 哎。宝宝，这是小姐的心意。哎呀，小姐，真难为你了。 啊，请坐。姑母，这是送你的寿礼。 月英宝宝，寿比南山。 这个我不是东海。 我哪有这么好的福气哟？宝宝，怎么了？媳妇啊。婆婆一个老人去，上有孝男君，只怕一旦上手去，两人相交更可忧。 姑母。 还有你父母的送香，不厌担的相随。 姑母，今天是你寿诞之喜，你别再说这是伤心话了。 不，事到如今，我不能不说了。你们过来。文龙一去，已有16年了。石沉大海，杳无音信。我不信他还活在人世。倘若他真还活着，这16年来不痛不痒，我也不认这个儿子了。 姑母。 不，不。今日是我做主，将你们啊，两根苦藤牵出，当个继儿命人子，风雨两相依，看苦同心苦，了却多年心头怨，落得老身思梦。 姑母。子，我老太婆也不许你再来牵挂。啊，这份寿礼，你拿回去吧。啊，这从今以后，你再也不要到我家来了。姑母，你走吧。姑母。 表嫂， 谢婆婆。你说什么？ 我说，表叔若不嫌弃，月英愿与表叔结为夫妻。 啊！你，姑母！妈！ 表叔，表叔，侄儿，表叔，哎呀，表叔， 侄儿， 侄儿，这怎么办呢？ 儿啊，解铃还须系铃人，办法么在你身上啊。 对对对，我去拿碗米汤来。 米汤？哎呀，米汤有什么用？他又不是饿昏过去要喝米汤，哎呀，他是要喝还魂汤。 哦，还魂汤，还魂汤。哎呀，还魂汤在哪里呀？ 你就是还魂汤啊。儿啊，只要你轻轻热热地唤他，他就会醒过来的。 表叔，你醒醒，表叔！ 哎呀，你再叫表叔，他就醒不过来了。 松香，你醒醒！松香，你醒醒！松香！ 松香，松香，唤得清。 松香。 多谢你，孤臣表叔，唤我名。 松香， 哎， 我都老了。 人生在世，谁能不老？我叫你真情不老。 真情不老。松香，明日是我与文龙在西马桥分别16年的日子，你我成婚之前，我要寄告于他。他若膝下有子，眼前就是西马桥，一见此桥观丹青，这桥上走进，可是我望儿处。这桥下碧波，可是贤妻伤心泪，恨不能一脚跨进家门去，诉衷肠。高抬长跪。一别多年，不便mang郎回家。大嫂，大嫂！ 客官。 相瞒大嫂，我要向你打听一户人家。 请问客官，这方院子内，你要打听哪户人家？ 我要打听这西马桥边刘文龙一家。 刘文龙？你打听他做什么？ 哦，我与他尊亲眷故，我知道刘文龙当年上京赶考，一去不回。 他知道文龙下落，刘文龙也要死。 刘文龙当年考中状元，受皇上派遣，作为和藩使臣，出使番邦，羁留难回。 那他为什么不报信回家？ 只怕书童佣人回家报信。 佣人，佣人何曾来过啊？15年后，他终于重返帝京，伪造复命。受皇上嘉奖，被封为本地州官，如今他已经回到故乡来了。 你是什么人？ 我就是16年前不曾回来的刘文龙。 不！不！他是年轻风生，风流倜傥，哪像你，满脸胡须，一脸风霜，你不拿镜子照一照？ 镜子，这镜子啊，伴我整整16年啊！如今我已经回来了，我们回家吧，啊。 回家，回家，我儿怎么能回家？ 月英，我一别多年，想必你与母亲受尽苦难，你有什么委屈，只管说来，为父为你做主。本官为你伸冤。 你，你是本地州官？ 对，我开封知府，坐镇本州。 好啊！叫声知府大老官，民女月英来求冤。为甚是海难申诉，三顾长奔高堂。 你状告哪个？ 我状告他刘文龙，抛弃了我女，妈妈生死无情，不知家父情。尔早非告刘文龙，你当初亲情可以变，这下连夜遭大灾，你生死不问心何？三讨还告刘文龙，高考有为在心底，16年我是不想重把地风浪起的道理，当然是松香，真是桂花香里，今日我骑马桥上摆生计，既把我成松香气。刘文龙，你不是不报把家还，月英啊。母亲，不孝儿回来了。母亲，文龙回来了。你为什么到今天才回来？你为什么到今天才回来？ 母亲， 我没有你这个孩子，我没有你这个孩子。 母，娘，母， 娘。为国为家，样样不缺。可你一切之事，你都看见，杀了你心酸，一言难讲。与媳妇侄儿共历艰难，才结下这生死之亲，山高水长。儿啊，你莫怨为娘狠心，不忍儿老，这苦果只有你一人吞下，独自承担。 母亲， 你还是远走他乡吧。 姑母，姑母，难道我不该回来？难道我真的不该回来吗？看来我是真的不该回来呀！母亲保重。表弟，多谢你16年的照应，现在请你让开，我要上路了。请你让开。 表兄，你我之间还有一笔账在欠，你你怎么能走啊？咋？你还要怎样算账啊？ 松下自古生意人，往来账目要清爽。老姑母是长辈，红娘孝敬理应当。代表上真情爱，三生进门官当当。想想表嫂做人难，看看姑母老泪淌，哪有你表兄包容你，才落眼哭声。归故乡。只要你母子之孝，夫妻团圆。我情愿金丹银郎在四方。 表弟，表兄，只要你留下，我们两家的账不是就清了么？